10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม คลื่นบริการสาธารณะ ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ เจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ ต้านเจ้าพระสงฆ์องค์เณร และญาติโยมสาธุชน FC แฟนรายการทุกท่าน ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียง ก๋านไลฟ์สดรายการตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด และหน้าจอเฟซบุ๊กไลฟ์ของญาติโยมศรัทธานาบุญตังหลาย ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังแล้ว เมตต๋าได้จ้วยกั๋นแชร์เสียงบุญ แชร์ข่าวสาร หื้อกับ FC หรือว่ากลุ่มเปื้อนๆ ได้ฮับฮู้ ฮับฟัง ฮับทราบข่าวสารกั๋นอย่างทั่วถึง รายการนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ กราบขอบพระคุณและอนุโมทนาขอบคุณเน่อ กับต้านผู้อำนวยการทุกๆ สถานี ทุกๆ เครือข่าย โดยเฉพาะวันนี้ก๋างสัปดาห์ ตางคลื่นสีขาว เปื้อจาวประชาในเมตต๋าของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีคลื่นสีขาว และผู้อำนวยการสถานีในเครือข่ายทุกๆ สถานี ได้เมตต๋าถวายเวลาหื้อกับตุ๊ลุงในวัง ได้มาปบมาปะกับทุกท่าน นอกเหนือจากตี้ได้ฟังกั๋นในคลื่นปกติ คือวัดฝายหิน คลื่น CM 77 แล้วก็คลื่น 96 นี่เฮาปะกั๋นตลอด แต่ในคลื่นสีขาวนี้ก็จะปบปะกับตุ๊ลุงเฉพาะวันพุธ 1 ชั่วโมงเน่อ ก็วันนี้อากาศสดชื่นแจ่มใส จะว่าสดชื่นแจ่มใสในตี้นี้ก็คืออากาศเย็นสบาย แต่แหงนผ่อตางต๊องฟ้าก็อึมครึม ฟ้าบ่เปิด พออยู่ในห้วงต๊องฟ้าต๊องฝน ฝนก็ตก บางวันก็หนัก บางวันก็ปานก๋าง แล้วก็เปิ้นก็พยากรณ์อากาศเน่อ ระมัดระวัง ระมัดระวังดินสไลด์ หรือว่าดินหยวะ ดินหยวาด ต้านตี้อยู่ต๋ามฮิมเขาลำเนาไพรเชิงเขา หรือใก้แม่น้ำลำคลอง ก็เตรียมความพร้อมกั๋นไว้ ตระเตรียมไว้ เตรียมมาอย่างตุ๊ลุง เตรียมพร้อมเสมอ เมื่อภัยมาถึง ภัยธรรมชาติมันมาเร็ว มาเร็ว เคลมเร็วเน่อ จะใดก็ด้วยความเป๋นห่วง ก็ขอหื้อดูแลกั๋น แล้วก็รักษาความปลอดภัยของใผของมันเบื้องต้นไว้ก่อน ก่อนตี้จะไปรอเปิ้งเปิ้น อัตตาหิ อัตตาโน นาโถ ตนเป๋นตี้พึ่งของตนนั่นแหละดี เปิ้งตั๋วเก่านั่นน่ะเนาะ อันนี้ก็ฝากไว้กับญาติโยมศรัทธานาบุญเฮาตวย ก็เวลาโวยนักแก่แป๊บแป๊บไปละ 10 นาที เวลามิได้มีจะคอยใคร อย่างตี้ตุ๊ลุงบอกเนาะ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรมนี่ก็ เปิ้นจะหื้อฮักษาเวลา ใจ๊เวลาหื้อคุ้มค่าทุกวินาที มีประโยชน์ วันนี้ก็งดฟังกั๋นเหียวัน สุริยคราสกุมาร ถ้าจะเตศน์อย่างตี้ตุ๊ลุงบอก ปี้น้องตางคลื่นสีขาว ก็จะบ่ได้ฟังปะติดปะต่อ เพราะฉะนั้นวันนี้ก็จะได้นำเอาสาระเรื่องราวตี้ควรฮู้ควรทราบ มาอู้มาจ๋า หื้อกับทุกท่านทั้งตางเฟซบุ๊กไลฟ์ ทั้งตางบ้านตางจองเนาะ ตางธรรมะต่างๆ ตะกี้ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรมก็บรรยายไป ครูบาอาจ๋ารย์หลายรูปหลายองค์ก็อู้จ๋าไป วันนี้ตุ๊ลุงก็เลยจะแหวกแนวเปิ้นไปหน่อย แหวกแนวจาใด ก็จะเอาเป๋นสาระน่าฮู้ มาอู้มาจ๋า หื้อกับศรัทธานาบุญ อี่ป้ออี่แม่พุทธศาสนิกชนเฮา ได้ฮู้ได้ทราบ ความจริงก็เกยเอามาอู้หลายครั้ง แต่ก็มีเอฟซีบางท่านก็ฟังบ่ตัน บางพ่องก็บ่ตันได้ฟัง ฟังบ่ตันกับบ่ตันได้ฟังมันแตกต่างกั๋นนะ ฟังบ่ตันก็คือฟังบ่ตันจบ ฟังบ่ตันได้หมด ถ้าบ่ตันได้ฟังก็คือบ่ได้ฟังกำแล้ว เพราะนั้นก็เปิ้นขอมาก็จัดให้ จัดไป นั่นก็คือญาติโยมตี้เกยฮู้เกยหัน ในด้านพิธีกรรมพิธีก๋านต่างๆ โดยเฉพาะตางล้านนาเฮานี้ ก็จะมีพิธีกรรมต่างๆ บ่ว่าจะเป๋นงานบุญ งานมงคล งานอวมงคลต่างๆ เหล่านี้ เฮาได้หันได้ฮู้ได้มีกั๋นมาเรื่อยๆ นึ่งนั้นก็คือพิธีก๋านสืบจะต๋า หรือกำเมืองล้านนาเฮาสืบโหราจะต๋า เสริมบารมี หื้ออยู่ดีมีสุข โดยเฉพาะผู้เฒ่าผู้แก่ ก็จะได้จ้วยกั๋นตกแต่งดาเครื่องต่างๆ นานาพิธีกรรมเหล่านั้น แต่ปัจจุบันนี้มันหาได้ง่าย อู้ง่ายๆ ก็คือจ้างเปิ้น จะสืบจะต๋าเนาะ จ้างเปิ้นเนี่ย ก็จะมีคนเหมา เหมาไปจัดเครื่องจะต๋าต่างๆ จะเอางามจาใดก็ได้ คะแนนว่ามีวิตามินงอ เป๋นชุด เป๋นชุด ชุดน้อย ชุดน้อย ชุดกลาง ชุดใหญ่ ราคาเต้าอั้นเต้าอั้นก็ว่ากั๋นไป แต่อันนี้ตี้ตุ๊ลุงจะเอามาอู้นี้ก็คือเรื่องของพิธีก๋าน และก็เรื่องของเครื่องสืบจะต๋า องค์ประกอบ บ่ว่าจะเป๋นไม้ก๊ำ หรือว่าเป๋นเครื่องต่างๆ น่ะ มันมีอะหยังพ่อง แล้วก็ในวิถีจีวิตของปื๊นบ้านล้านนาเฮานี้ มันมีก๋านสืบจะต๋าจาใด ดังนั้นวันนี้ด้วยเวลาอันจ๋ำกัดเนาะ ตุ๊ลุงก็จะนำเอาเรื่องราว อันนี้ก็ตางต้านอาจ๋ารย์พระครูอดุลศิลกิจ นักปราชญ์ล้านนา เปิ้นได้รวบรวมเรียบเรียงในพิธีกรรมต่างๆ สิ่งของเครื่องใจ๊ต่างๆ ความหมายต่างๆ เหล่านั้น ได้ลิขิตได้เขียนไว้ ตุ๊ลุงก็นำเอามาอู้มาจ๋าเผยแพร่ หื้อญาติโยมตังหลายเนาะ ขอบคุณต้านเจ้าอาจ๋ารย์พระครูอดุลศิลกิจตวย แล้วก็ครูบาอาจ๋ารย์นักปราชญ์ ราชบัณฑิตหลายๆ รูปหลายๆ องค์ ตี้เปิ้นได้รวบรวมเรียบเรียงไว้ ญาติโยมสาธุชนตังหลาย ในวิถีจีวิตของคนล้านนาเฮานั้น ตั้งแต่อดีตมาจ๋นเถิงปัจจุบัน ก็จะมีพิธีกรรมเกี่ยวกับพระพุทธศาสนาเฮานี้นัก ในก๋านดำเนินจีวิตตั้งแต่เกิดจ๋นต๋าย เกิดมาปุ๊บก็จะเข้าวัด หรือว่าออกเดือน ขอตุ๊ลุงคลิปผม ตัดผมไฟอย่างเหล่าเนี้ย มัดมือ สะปะสะปันอันเนี้ย คนล้านนาเฮานี้ ในสมัยโบราณ มีความเจื้อมั่นศรัทธาในพระพุทธศาสนา ตี้ได้ฝังรากลึกมาแต่โบราณกาล เปิ้นจะผ่อหันสิ่งต่างๆ ในร่มเงาของวัดวาอารามเป๋นของศักดิ์สิทธิ์ แม้กระทั่งเวลาจะเตียวเข้าวัดน่ะ คนโบราณป้ออุ๊ยแม่ม่อนเฮาเจ้นตะก่อน ถอดเกิบ เกิบก็คือรองเท้าหรือก๊อบแก๊บ ถอดเกิบ เปิ้นจะบ่สูบเกิบเข้าวัด เพราะถือว่าเป๋นก๋านไปอยู่สูง ขาดความเคารพ แต่เปิ้นฮ้องว่าความหมายโดยแท้จริงแล้ว คนโบราณต้องก๋านหื้อตี๋น สุมาเต๊อะ กำเมืองเฮานะตี๋น กำภาคกลางก็คือเท้า เปิ้นต้องก๋านหื้อตี๋นเฮาเนี่ยได้สัมผัสกับดินกับทราย ปัจจุบันนี้ สุมาเต๊อะ ตี๋นเฮาแทบบ่ได้เยียบดินเนาะ ส่วนมากก็จะเป๋นคอนกรีต เป๋นตั๋วนอน เป๋นหยังไปเหีย บ่ได้สัมผัสกับดินทราย ในวัดในวาเนี่ย แต๊ๆ แล้วเปิ้นต้องก๋านหื้อได้มาในข่วงแก้วอาราม เปื้อตี้จะได้กลิ่นไอของสถานตี้แห่งความศักดิ์สิทธิ์ จะได้ซึมซับเข้าไปในร่างก๋ายในจิตในใจ๋ของเฮา เวลาตี้เฮาเตียวไปเนี่ย ในวัดในวาเมื่อก่อนเนี่ย เปิ้นจะบ่ยอมตี้จะไปเหยียบไปเยียบเงา บ่ว่าจะเป๋นเงาพระธาตุเจ้าเจดีย์ เงาตุ๊เจ้าพระเณร อันนี้เปิ้นกั๋วเป๋นบาป คนตะก่อนน่ะ แต่ปัจจุบันนี้อย่าหาดู หาได้ยาก บ่ค่อยหันละ แต่ก่อนนี้เปิ้นปบเปิ้นปะตุ๊เจ้าพระสงฆ์องค์เณร ยกตั๋วอย่าง อย่างก่ำลังปั่นรถถีบนี่นะ เมื่อก่อนนะ บ่ใจ้เมินนะ ย้อนหลังไปเมื่อ 20 กว่าปี๋ 30 ปี๋ยังหันอยู่ ปั่นรถถีบมาหันตุ๊เจ้าเตียวมาปบ ก้อยๆ ชะลอ แล้วก็ลงจากรถก่อน หื้อตุ๊เจ้าเปิ้นผ่านไป เปิ้นเถิงจะเริ่มปั่นไป หรือบ่อั้นก็ลงนั่งค่องเยาะ นั่งยองๆ นั่งค่องเยาะ ยกมือไหว้ รอหื้อตุ๊เจ้าผ่านป๊นไปก่อน บางคนขี่รถถีบเปิ้นจะลง สุบหมวกเปิ้นก็ถอดหมวก ก๋างจ้องเปิ้นก็หูกจ้องเนี่ย จะหันได้ว่าวิถีชีวิตคนล้านนาในสมัยโบราณเมื่อก่อนนั้น หื้อความเคารพนับถือพระสงฆ์องค์เณร มีความเคารพยำเกรงในวัดวาอาราม เจดีย์ สถานหมู่นี้ เพราะฉะนั้นพิธีกรรมต่างๆ ตี้สำคัญในก๋านประกอบพิธี เปิ้นก็จะหื้อพระสงฆ์องค์เณร ปู่จ๋ารย์ หรือมัคนายกน่ะ เป๋นตี้ปรึกษา เวลาจะเยียะก๋านเยียะงานเนี่ย เปิ้นก็จะไปวัด ไปหาฤกษ์มื้อจั๋นวันดี ครูบาอาจ๋ารย์ตุ๊เจ้าเปิ้นก็จะหาหื้อ หรือบ่อั้นก็ป้ออาจ๋ารย์จะเป๋นผู้จัดก๋านหื้อ ดังนั้นความผูกพันระหว่างวัดกับบ้านเมื่อก่อนนี้จะมีนัก จาวบ้านจาวจองก็จะแน่นแฟ้นบ่เสื่อมคลาย แม้กระทั่งพืชพัณฑ์ธัญญาหาร ลูกส้มของหวาน ลูกหมากรากไม้ พอมันผลิดอกออกผล ก่อนตี้จะกิ๋น เปิ้นจะเอาไปตานก่อน นี่ บ่ว่าจะเป๋นลำไยลิ้นจี่ บ่ว่าจะเป๋นบ่าม่วงเป๋นผลไม้ ก่อนกิ๋นเปิ้นจะเอาไปตานหื้อตุ๊เจ้าได้ฉันได้กิ๋นก่อน เปิ้นจะบ่กิ๋นก่อนตี้จะถวายตาน จึงมีกำโบราณตี้เปิ้นกล่าวไว้ว่า บ่ดีกิ๋นก่อนตาน บ่ดีมานก่อนแต่ง เนี่ย ตี้มาตี้ไปมันมาจาเยียะ คือบ่กิ๋นก่อนหื้อตาน บ่มีลูกบ่มีหลานก่อนตี้จะแต่งงาน เพราะฉะนั้นหลังจากเก็บเกี่ยวอย่างต่างๆ เปิ้นจะมีประเพณีต่างๆ เหล่านั้น ในตี้นี้วันนี้ตุ๊ลุงจะอู้เถิงเรื่องก๋านสืบโหราจะต๋า สืบจะต๋า อันเป๋นก๋านสืบจะต๋าวัด หรือว่าจะต๋าบ้านหมู่เนี่ย พิธีกรรมบางอย่างพระเจ้าพระสงฆ์เปิ้นก็จะสงเคราะห์หื้อเป๋นก๋านอยู่ดีมีสุข นิมนต์พระเจ้าพระสงฆ์มาทำบุญสืบโหราจะต๋า ในก๋านสืบจะต๋านั้น อี่ป้ออี่แม่ญาติโยมศรัทธาเฮา ป้ออุ๊ยแม่หม่อน ป้ออุ๊ยแม่ป้า ตี้เกยไปตกไปแต่งไปดาเครื่องต่างๆ เฮาจะหันว่าในก๋านแป๋งเครื่องสืบจะต๋านั้นจะมีสิ่งประกอบ ก็คือ นึ่ง ไม้ก๊ำยาวสามเล่ม ไม้ก๊ำยาวสามเล่ม ทำจากไม้ง่าม มอกก๋ำมือเนี่ย แต่บ่าเดี่ยวนี้บางตี้ก็มีสี่เล่ม ก็มีความหมายเดียวจะได้จะบอกหื้อ อันตี้สอง ไม้ก๊ำน้อย ไม้ก๊ำน้อยหรือไม้ค้ำเล็ก ขนาดเต้าหัวแม่มือนี่ ยาวประมาณ 1 ศอก เปิ้นจะเอาจ๋ำนวนเต้าอายุหรือนักขึ้นไป แต่บ่เกิน 108 นะ ไม้กำน้อยตี้มัดรวมกั๋นนะ บ่เกิน 108 อันต่อมาก็คือบันไดเจ็ดขั้นหรือเก้าขั้นนะ อันต่อมาก็มีกระดาษเงิน กระดาษตอง หมากปู เมี่ยง ข้าวตอก ดอกไม้ ฮ้อยไปด้วย เปิ้นจะเอาฝ้ายมาฮ้อย เปิ้นฮ้องว่าลวดเงิน ลวดคำ ลวดหมาก ลวดเมี่ยง แล้วก็เอามานับ เอามามัดตี้ไม้บันไดเจ็ดขั้น เก้าขั้นตี้ได้บอกไปตะเกียะ อันต่อมาตี้เฮาจะหันก็มีหม้อน้ำดื่ม แล้วก็มีกระบวยหรือน้ำบวย อันต่อมาก็คือเสื่อสาด เสื่อหรือสาดอันเดียวกั๋นนะ สาดใหม่ หมอนใหม่ แล้วก็ต่อมาก็คือจะมีไม้ขัว ไม้ขัวหรือไม้สะพาน เปิ้นจะเอาไม้มาเจาะเข้าเดือย หรือว่ามัดสองเล่ม ไม้เนื้อแข็งก็ได้ หรือว่าไม้ฮวก ไม้เนื้ออ่อนหมู่นี้ เอามามัดติดกั๋น ต่อมาก็จะมีตุงก้าคิง ตุงก้าคิง กำว่าตุงก้าคิง กำว่าก้าคิงนี่เปิ้นฮ้องว่าเป๋นภาษาไตใหญ่ ก็หมายความว่ายาวเต้าตั๋ว ยาวเต้าตั๋วเฮาเนี่ย ก้าคิงก็คือเต้าตั๋วเจ้าภาพ แล้วก็เตียนก้าคิง ต่อมาก็คือบอกน้ำ บอกทราย ข้าวเปลือก ข้าวสาร แล้วก็ผางผะตี้ อันต่อมาก็จะมีต่อจ่อน้อยตุงใจ๋ มีข้าวเปลือกหมื่น ข้าวสารปัน เปิ้นว่าข้าวเปลือกหมื่นนี่เต้ากับ 10 ลิตร ข้าวสารปันก็เต้ากับ 1 ลิตร นอกจากนั้นตี้เฮาจะหันก็จะมีหน่อกล้วย หน่ออ้อย หน่อหมาก หน่อบ่าป๊าว แล้วก็ยังจะมีกล้วยเป๋นเครือ บ่าป๊าวเป๋นขะแนง บ่ใจ้กล้วยเป๋นขะแนง บ่าป๊าวเป๋นเครือนะ กล้วยเป๋นเครือ บ่าป๊าวเป๋นขะแนงทะนานหมู่น่ะ แล้วก็จะเอากาบกล้วยมาแป๋งสะตวง กำเมืองฮ้องสะตวง กำไทยเฮาอาจจะกระทงเลยเนี่ย บางตี้ก็มีใบสี ใบสี แล้วก็มีฝ้าย ตึงหมดตึงมวลเนี่ยคือองค์ประกอบของเครื่องพิธีกรรมสืบจะต๋า เครื่องพิธีกรรมในพิธีก๋านสืบโหราจะต๋า ญาติโยมตังหลาย ครูบาอาจ๋ารย์นักปราชญ์เมื่อก่อนนั้น เปิ้นจะแฝงไปด้วยข้อคิดปริศนาธรรมต่างๆ เมื่อเอามาได้หาตี้ดังตี้ได้บอกไป 10 กว่ารายก๋านนี้แล้ว ก็เปิ้นจะเอามาตั้งรวมกั๋น สุม เพราะว่าสุมไม้ก๊ำ ตั้งรวมกั๋นสุมกั๋น โดยมีไม้ก๊ำใหญ่เป๋นหลัก นอกจากนั้นก็จะเอาแต่หมู่นั้นไปวาง วาง วางไว้ตี้โคลนหรือเก๊าไม้ก๊ำใหญ่ ตางบนสุดยอดนั้นก็จะมีจ่อเข้าใส่เข้าไป ซึ่งแต่ละอย่างนี้เป๋นความหมาย เป๋นปุคคลาธิษฐาน ยกเอาสิ่งของเหล่านั้นมาสู่ธรรมะ หรือธรรมาธิษฐาน เอาปุคคลาธิษฐานมาสู่ธรรมาธิษฐาน คือธรรมะตี้จะปฏิบัติหื้อเกิดความสุข ซึ่งถ้าบ่พิจารณาโดยละเอียด เฮาก็จะบ่ปบบ่ปะบ่หันธรรมะในเครื่องสืบจะต๋าเหล่านั้น อาจจะหันเป๋นของไร้ก้าไร้ประโยชน์ ยิ่งลูกหลานเฮาบ่าเดี่ยวซ้ำยิ่งเขาบ่ฮู้ จริงๆ แล้วญาติโยมตังหลาย ในเครื่องจะต๋านั้น เปิ้นจะแบ่งเป๋นพิธีกรรม แบ่งเป๋นของต่างๆ น่ะ เป๋นประเภทประเภท ตี้รวมอยู่ในหั้น แฝงอยู่ในเครื่องจะต๋าเฮานั้น ก็คือประเภทตี้ใจ๊แตนหมู่คน ประเภทตี้ใจ๊แตนร่างก๋ายของคน ประเภทตี้ใจ๊สอยเครื่องอุปโภคบริโภคของคน แล้วก็ประเภทใจ๊เป๋นอาหารของคนนะ เนี่ย ถ้าสังเกตดีๆ แล้วก็เพ่งพินิจพิจารณา เฮาจะหันธรรมะในเครื่องเหล่านี้ ประเภทตี้นึ่งตี้เปิ้นใจ๊แตนหมู่คนก็ได้แก่ ไม้ก๊ำใหญ่ ไม้ก๊ำน้อย เปิ้นบอกว่าไม้ก๊ำใหญ่สามเล่มหรือสี่เล่มนั่นน่ะ ถ้าสืบจะต๋าในครอบครัว หรือสืบจะต๋าจาวบ้าน ความหมายนั้นก็คือ บุคคลตี้สำคัญสำคัญในครอบครัว ก็จะมีป้อ มีแม่ มีลูก ซึ่งเป๋นหลักของครอบครัว ถ้าตึงสาม คือป้อ แม่ ลูก สามัคคีกลมเกลียวปรองดองกั๋น ก๊ำจุนหนุนเนื่องกั๋นอย่างไม้ก๊ำ ยังก๊ำกั๋นดี ฮักใคร่ปรองดองสมัครสมานสามัคคี มีเมตต๋าอารีต่อกั๋น เอาใจ๋ใส่ซึ่งกั๋น ผัวฮักเมีย เมียฮักผัว บ่นอกใจ๋ผัว บ่นอกใจ๋เมีย บ่ละบ่ทิ้งกั๋น ลูกก็เจื้อฟังกำสั่งกำสอนของป้อของแม่ เอาใจ๋ใส่ดูแลป้อแม่ อบรมกั๋นไป ดูแลกั๋นไป ถ้าเป๋นเช่นนี้ ครอบครัวนั้นก็จะมีความสุข เนี่ย จะต๋าบ่ขาด จะต๋าดี จะต๋ายาว ถ้าสืบจะต๋าวัด ก็จะประกอบไปด้วยตุ๊เจ้า พระเณร ญาติโยมศรัทธา จ้วยกั๋นก๊ำ จ้วยกั๋นจูนขึ้นไป พยุงกั๋นไป ปี้ฮู้สอง น้องฮู้นึ่ง ก๊ำจุนอุดหนุน สมัครสมานสามัคคีกลมเกลียวกั๋น ญาติโยมก็หื้อก๋านอุปถัมภ์บำรุงวัด พระเจ้าพระสงฆ์องค์เณรก็หื้อก๋านสงเคราะห์อนุเคราะห์ญาติโยมศรัทธา ดูแลเอาใจ๋ใส่ผ่อกอยกั๋นไป วัดก็เป๋นตี้เปิ้งของบ้าน บ้านก็เป๋นตี้เปิ้งของวัด บ่มีก๋านทะเลาะเบาะแว้งแตกแย่งกั๋น บ้านนั้น วัดนั้นก็จะมีความสุข จะต๋าบ่ขาด ตรงกั๋นข้ามญาติโยมต้านตังหลาย เปิ้นบอกว่า ถ้าครอบครัวใด วัดวาอารามใด ต่างหันหลังหื้อแก่กั๋น บ่มีความสามัคคีปรองดองกั๋น ตุ๊เจ้าก็บ่ง้อศรัทธา ศรัทธาก็บ่ง้อตุ๊เจ้า วัดก็บ่เข้า พระเจ้าก็บ่ไหว้ หรือว่าบ้านจอง ป้อไปติ่ง แม่ไปติ่ง ป้อเป๋นขี้เหล้า แม่เป๋นขี้เล่น ลูกเป๋นขี้ยา อันเนี้ยจะต๋าบ้านนั้นขาด จะต๋าบ้านนั้นมีความสุข ไม้ก๊ำน้อย ไม้ก๊ำน้อยตี้เปิ้นเอามามัดรวมกั๋น เต้าอายุ สมมุติว่าเฮาอายุ 60 จะสืบจะต๋า เปิ้นก็อาจจะเอา 69 เผื่อไปเหียหน้อย แต่แล้ว แต่ถ้านัก ถ้าจะเอานักก็บ่เกิน 108 อันนั้นก็มีความหมายถึงบุคคลตี้อยู่รวมกั๋น รวมวัด เช่น ญาติปี้น้อง ป้อออกแม่ออก ศรัทธา อุบาสก อุบาสิกา บริวาร ถ้าในบ้านก็จะมีลูกญิง ลูกจาย หลานเหลน ลูกศิษย์ลูกหา อารามิกชน คนอยู่ในวัด คนอยู่ในบ้าน ถ้ายังปกติดี ร่วมแรงร่วมใจ๋ไมตรีกั๋น สนับสนุนอุดหนุนอุปถัมภ์บำรุงกั๋น ก็เหมือนไม้ก๊ำน้อย เอามามัดรวมกั๋นกับไม้ก๊ำใหญ่สนับสนุน ผู้น้อย เนี่ย ผู้ใหญ่ดึง ผู้น้อยดัน คนเสมอกั๋นจ้วยกั๋นตุ้ม เนี่ย อันนะ วัดนั้นบ้านนั้นก็มีความสุข บ่ใจ้ว่ากูถกมึงถ่าง กูตกมึงตั้ง ซวกแซมหากั๋น หาเรื่องหาราวใส่กั๋น อันนั้นจะต๋าขาด ประเภทตี้เปิ้นใจ๊แตนร่างก๋าย ตี้ในเครื่องจะต๋านะ เฮาจะหันว่ามีบอกทราย บอกน้ำ บอกทราย บอกข้าวเปลือก ข้าวสาร เตียน ผางประตีป หมู่นี้ อันนี้เปิ้นบางตี้ก็ทำเต้าอายุ หรือ 108 ตลอดจ๋นตุงก้าคิง จี้สายก้าคิง หมู่นี้ อันนี้ใจ๊แตนร่างก๋ายของคน นี่อย่างเปิ้นต้องใจ๊แตนร่างก๋ายของคน เปิ้นบอกว่าร่างก๋ายของเฮาเนี่ย เปิ้นกล่าวไว้ว่าประกอบด้วยธาตุทั้งสี่ ก็คือดิน น้ำ ลม ไฟ มารวมกั๋นเป๋นร่างก๋ายของเฮา แบ่งออกเป๋นสองส่วนก็คือ รูปกับนาม อย่างใผตี้เกยไปปฏิบัติธรรมวิปัสสนากรรมฐานเนี่ย รูปกับนาม เปิ้นกำหนดสิ่งของต่างๆ ธาตุตังสี่ แล้วก็รูปนามไว้ก็คือ บอกทราย ซาว หรือข้าวสารก็ได้ ซาวนี่ก็หมายถึงปฐวีธาตุ ปฐวีธาตุมีซาวอย่าง คือธาตุดิน ธาตุตี้มันแข็ง เจ้น ผม ขน เล็บ ฟัน หนัง เนื้อ เอ็น กระดูก อย่างหมู่เนี้ย ตับ ไต ไส้ ปอด ไส้ใหญ่ ไส้น้อย อาหารใหม่อาหารเก่า อันนี้เฮารวมเป๋นปฐวีธาตุ มีอยู่ 20 ในร่างกายเฮานี่ กระบอกน้ำ 12 น้ำ 12 ก็หมายเถิงอาโปธาตุ อาโปธาตุมี 12 ก็คือธาตุอันใดตี้มีลักษณะเอิบอาบ ธาตุนั้นเป๋นธาตุน้ำ ได้แก่ ดี เสลด หนอง เลือด เหงื่อ มันข้น เปลวมัน น้ำลาย น้ำมูก น้ำควัน ไขข้อ อย่างหมู่เนี้ย รวมเถิงปัสสาวะ รวมเป๋น 12 อันนี้เปิ้นฮ้องว่าเอาแตนอาโปธาตุ แล้วก็ธาตุไฟ ธาตุไฟก็คือไฟตี้ยังก๋ายหื้ออบอุ่น ไฟยังก๋ายหื้อทรุดโทรม ไฟทำใจ๋หื้อกระวนกระวายในร่างก๋ายเฮาเนี่ย เปิ้นแบ่งอันย่อยๆ มีสี่ ก็คือเตโชธาตุ นี่เปิ้นเถิงใจ๊เตียน ใจ๊ผางประทีปมาแตน จ้อ ช่อ กำไทยฮ้องช่อ กำเมืองเฮาจ้อ จ้อน้อยตุงใจ๋ ตี้เปิ้นเอากระดาษมาตัดนะ เป๋นฮูปสามเหลี่ยมพ่อง หรือว่าเป๋นฮูปอย่างต่างๆ ตี้มันจะงามๆ นั่นน่ะ อันนี้เปิ้นเอาเปรียบเทียบแตนวาโยธาตุ คือธาตุลม ธาตุลม คือธาตุอันใดตี้มีลักษณะปั๊ดไปมา ปั๊ดขึ้นเบื้องต่ำ ลงเบื้องต่ำ ปั๊ดขึ้นเบื้องสูง เป๋นเอ๊ะ เป๋นหาวลมออกนะ ว่าเป๋นธาตุลม ก็เปิ้นก็ใจ๊ตุงใจ๋เนี่ยแตน แล้วก็ตุงก้าคิง ตุงก้าคิงอย่างตี้บอกเป๋นภาษาไตใหญ่ ต่อมาก็คือขี้สายหรือสีสาย ขี้สายก้าคิง ก็คือฝ้าย เปิ้นเอาฝ้ายสายสิญจน์ ฝ้ายขาวน่ะ มาวัดกับเจ้าของเจ้าภาพตี้เปิ้นจะสืบจะต๋า เปิ้นว่าต้าก้าคิงก็คือเต้าตั๋ว แล้วก็เอาไปจุ๊บด้วยน้ำมันบ่าป๊าวกา น้ำมันบ่ากอกกา น้ำมันพืชกานี่ เวลาเปิ้นตุ๊เจ้าเปิ้นสวดไป เปิ้นก็เอาไปจุดปู๋จา ก็หมายเถิงนาม คือของตี้บ่ปรากฏหื้อหัน เช่น จิต ไฟตี้เผาขี้สายก็เปรียบเหมือนกิเลส เผาผลาญจิตใจ๋เฮา เตียนก้าคิง ขี้สายก้าคิงหมู่นี้ ตี้เฮาจะหันในเครื่องพิธีกรรมสืบจะต๋า เวลาตุ๊เจ้าเปิ้นสวดไปปุ๊บ ก็เดี๋ยวก็จะป้อจ๋ารย์กาคนเฒ่าแก่เปิ้นตึงฮู้ เปิ้นก็จะไปเอามา ขี้สายก้าคิงนั้นมาจุด ประเภทต่อมาคือประเภทเครื่องใจ๊สอย เครื่องอุปโภคบริโภคของคน ซึ่งก็มีหลายอย่าง อาทิเช่น คันไดเจ็ดขั้น หรือเก้าขั้น ก็หมายเถิงก๋านนับญาติญาติปี้น้อง เจ็ดเจ้นขกูลเป๋นเก๊า เก้าเจ้นขกูลเป๋นแดน เนี่ย ตี้เปิ้นนับกั๋นน่ะ เปิ้นหื้อนับจาใด นับเอาตั๋วเฮานี้อยู่ตางก๋าง ขึ้นไปตางบนสามจั๊น ก็มีปู่ มีป้อ มีปู่ มีทวด ป้ออุ๊ยแม่หม่อนเนี่ย มีป้อ มีป้ออุ๊ยป้อหม่อนเนี่ย นับลงไปแหมสาม ก็คือลูก หลาน เหลน หรือจะนับเก้าขั้นก็ได้ ก็เหมือนกั๋น เพิ่มขึ้นไปแหมอย่างละหนึ่ง ตึงบนตึงลุ่ม เนี่ย เปิ้นฮ้องว่าเจ็ดเจ้นขกูลเป๋นเก๊า เก้าเจ้นขกูลเป๋นแดน เปิ้นเถิงทำบันไดเจ็ดขั้นก็มี เก้าขั้นก็มี อันเนี้ยอี่ป้ออี่แม่เฮาเน่อ ตี้นำมาอู้หื้อฟังนี่ก็คือย้ำเผื่อละอ่อนลูกหลานมันถาม อันนี้มันหมายเถิงอะหยังอุ๊ย ก่ำลังมัดลวดเงินลวดคำใส่คันไดอุ๊ย อันนี้หมายเถิงอะหยัง นี่คือความหมายต่างๆ เน่อ ตี้ในเครื่องจะต๋า ตี้ตุ๊เจ้านำมาอู้หื้อฟังนี่นะ ไม้ขัว หรือสะพาน ตี้เปิ้นเอาไม้มัดสองเล่มติดกั๋นนะ แบบขัว เอามามัดติดกั๋น ความหมายในตี้นี้ก็คือหมายเถิงหื้อมีน้ำใจ๋ต่อกั๋น ต่อญาติมิตรปี้น้องบริวารพวกพ้องบ้านใก้เฮือนเคียง หื้อมีความยินดีต่อแขก ผู้ตี้ไปผู้ตี้มา ไปมาหาสู่กั๋นทุกโอกาส ก็เหมือนกั๋นกับแป๋งขัวหื้อคนเตียวไปสู่บ้านนั้นบ้านนี้ แต๊ๆ แล้วก็คืออยู่บ้านใก้กั๋น หื้อตอดจิตตอดใจ๋ไปหากั๋น มีน้ำจิตสนิทสนมกั๋น จะไปแล้งน้ำจิตน้ำใจ๋กั๋น เฮาจะหันว่าคนแต่ก่อน เวลาเปิ้นจะกิ๋นนั่นกิ๋นนี่ ยกตั๋วอย่างจะเยียะกิ๋นทำอาหารเนี่ย ผักบ้านเฮาบ่มี ไปขอบ้านเปิ้น พริก ริกบ้านเปิ้นมี เปิ้นมาขอบ้านเฮา คือเอื้อเฟื้อ เอื้ออารีต่อกั๋น แป๋งขัว แป๋งสะพานเชื่อมไมตรีจิตต่อกั๋น บ้านใก้กั๋น ดูแล เฮาจะไปหั้นไปนี่ โอ้ ผ่อบ้านกำเน่อ จะไปหั้นไปนี่ เฮาก็ผ่อหื้อเปิ้น ว่าเฮาจะไปหั้นนี่ก็ โอ้ ขอผ่อบ้าน ฝากบ้านนั้นเน่อ จะไปกุกาดกำเดียวเนี่ย อันเนี้ยคือคบค้าสมาคมหากั๋นด้วยความมีไมตรีจิต เป๋นสะพานเชื่อมมิตรไมตรีต่อกั๋น อันต่อมาหม้อน้ำ หม้อน้ำ น้ำบวย เสื่อสาด หมากเมี่ยง ปู๋นปูยา ของเหล่าเนี้ยเป๋นของตี้เปิ้นใจ๊ฮับแขก ก็มีความหมายว่า ถ้าเฮามีสิ่งเหล่านี้ไว้ ใผไปใผมาก็ได้ต้อนฮับขับสู้ อย่างแต่ก่อนเนี่ยเปิ้นจะมีหม้อน้ำ แม้แต่ก๋างกองก๋างบ้านเปิ้นก็จะมีน้ำหม้อ ใส่น้ำเต๋มหั้น ตั้งไว้ คนเตียวก้องล่องลาย ต้องเตียวหนต้าหนตางก็จะได้กิ๋น เนี่ย มีความเอื้อเฟื้อเผื่อแผ่กั๋น อันเนี้ยเปิ้นฮ้องว่าเป๋นธรรมปฏิสันถาร เพราะคนใดฮู้จักยกย่องเคารพนับถือหื้อเกียรติผู้อื่น แขกตี้เปิ้นมาปฏิสันถารต้อนฮับ เปิ้นไหว้เฮาไหว้ตอบ ก๋านยกย่องกั๋น ผู้ไหว้ก็ย่อมได้ฮับก๋านไหว้ตอบ ผู้ใดต้อนฮับคนอื่น คนนั้นก็จะได้ฮับก๋านต้อนฮับตี้ดี เนี่ย เปิ้นมีความหมายของเปิ้น ทีนี้ประเภทตี้ใจ๊เป๋นอาหาร เป๋นอาหารก็จะมีอยู่สองอย่าง ก็คือ ต้นกล้า สำหรับตี้จะไปทำพันธุ์ อย่างเช่น หน่อกล้วย หน่ออ้อย หน่อบ่าป๊าว หมาก หมู่นี้ เปิ้นถือว่า หื้อสอนเฮาต้านตังหลายเนี่ย หื้อหมั่นเพาะปลูก จะไปขี้คร้าน สมมุติสืบจะต๋ายังได้ทำ เปิ้นสืบจะต๋าหื้อได้ 3 ปี๋ติดกั๋นตัดกั๋นจ้ะ ก็จะทำหื้ออันจะต๋าเฮาดี ปี๋นึ่งปลูกต้นกล้วยไปหน่อนึ่งต้นนึ่งก็เดี๋ยวมันก็จะเต๋มออกมา ออกงอกออกหยังออกมา ปี๋ตี้สองปลูกแหม ปี๋ตี้สามเต๋มหั้นละ ก็นี่จะเอาต๋องกา จะเอาหยังกานี่ มันต้องไปโล่นไปบ้านใผละ เปิ้นแฝงไปด้วยความหมั่นความขยัน บ่หื้อเฮาอยู่บ่ดาย แล้วก็หื้ออนุรักษ์สิ่งแวดล้อม สร้างระบบนิเวศวิทยา ถ้าบ่มีอาหารหล่อเลี้ยงร่างกาย จีวิตเฮาก็จะขาดความสุข ถ้ามีอาหารก๋านกิ๋นบริบูรณ์ จีวิตเฮาก็จะมีความสุข ถ้าต้องก๋านหื้อจะต๋าดี มีความสุขนักๆ ก็ต้องมีความหมั่นขยันอดทน มัธยัสถ์ ฮู้จักเก็บหอมรอมริบ สร้างต๋น สร้างฐานะ เปื้อหื้อมีกิ๋นมีใจ๊ จะต๋าจะได้เจริญ จะต๋าจะได้ดี จะได้มีโจคดี จะต๋าบ่ขาด อันนี้เป๋นต้น สำหรับหม้อเงิน หม้อทองก็คือหม้อทรัพย์ คนไหนมีทรัพย์แล้ว ฮู้จักใจ๊จ่ายทรัพย์หื้อเป๋นประโยชน์ บ่สุรุ่ย บ่สุร่าย ฮู้จักเก็บหอมรอมริบ เงินก็จะไหลนอง ทองก็จะไหลมา เป๋นหม้อทรัพย์อันอุดมใจ๊จ่ายบ่หมด บายศรี เครื่องบายศรี อันนี้ก็เป๋นก๋านตี้ฮ้องเอาเข้าเอาขวัญ เสริมจะต๋าสิริ สำหรับขวัญ ขวัญคนเฮา เปิ้นเฮามีอาก๋านคนเฮา ขวัญหรืออาก๋าน 32 ของคนเฮานะ เปิ้นบอกว่ามีขวัญอยู่ประจ๋ำ ถ้าขวัญไปตี้อื่น สะดุ้งตกใจ๋ เกิดความได้เจ็บไข้ได้ป่วยบ่สบาย ขวัญหนีตี๋ฝ่อ เปิ้นก็จะบายศรี ฮ้องเอาเข้าเอาขวัญ หื้อขวัญมาจมดอกไม้ แต่บ่าเดี่ยวนี้แปลกอย่างเน่อ อันนี้ติติงหน่อย ขันบายศรีบ่าเดี่ยวนี้จะเอางามเป๋นหลัก บ่ได้เอาความหมาย แป๋งงาม แต่ในหั้นจะมีหยัง มี เปิ้นฮ้องก็ เอาต๋องกล้วยมาบิดเป๋นขอบเป๋นจั๊น นมแมว บายศรีนั่นบายศรีนี้ แต่เวลาตี้เปิ้นฮ่ำ ครูบาอาจ๋ารย์เปิ้นฮ้องขวัญน่ะ น้องผ่อ เปิ้นจะมีดอกบะลิ ดอกอัน ดอกบะละ อะไรนะ ดอกบะลิ เกตวา กาลเกต หอมสะปะ เจิญขวัญมาจมดอกไม้ลอ มีดอกสะปะสะปัน บางตี้ไปผ่อเป่าโคกโลก สลุงมีฮะ มีกาฝ้าย มีสักอย่าง อันนี้ใค่ติติงตวยเน่อ ใผตี้จะมีตี้ฮ้องเข้าขวัญผ่อหื้อกำ ในหั้นก็หื้อมีอย่างน้อย เปิ้นว่าข้าวปั้นกล้วยหน่วย มีน้ำ ฮ้องเอาเข้าเอาขวัญ หรือถ้าเฮาไปจ้างเปิ้นแป๋งมา เฮาก็ควรจะเซาะดอกมาใส่มัดหื้อหน่อย เอาเป๋นมิติ เปิ้นว่า อาจจะมีดอกเกตวา ดอกบะลิ หรือดอกปัน ดอกหยัง ดอกลัก ดอกหยังตี้เปิ้นฮ่ำได้หั้นน่ะ เอามาใส่ มีก็เอาใบมาใส่ เอามิติ อันนี้เตี้ยได้ยิน โอ้ หมอขวัญฮ้องคอปอแหบปอแห้ง มีสักอย่าง บางตี้ก็เป๋นใบสีแห้ง อันนี้เปิ้นฮ้องว่าเอาพิธีบ่ดาย แต่ก็ผิดไหม ไม่ผิดเนาะ ไปว่าตุ๊ลุงว่าผิด มันบ่ผิด แต่ถ้าอย่างนั้นมันถูกต้องนะ เอาของสดๆ จุ่มเย็นอึกยึกนะ บางเตื้อบางทีก็จัดไปต๋ามนั้น อันเนี้ยญาติโยมตังหลาย ตี้ตุ๊ลุงนำมาอู้มาจ๋าหื้อฟังวันนี้ เปื้อตี้อี่ป้ออี่แม่ เผื่อเฮาไปดาเครื่องครัวจะต๋า เฮาจะได้ฮู้ความหมาย อย่างบ่าเดี่ยวนี้ลูกหลานตานเต้าเยาวชนคนดีตังหลายเนี่ย เขาเฮียนมาเขาใค่สงสัย อันใดก็ถามไปหมด ถ้าเฮาตอบเขาบ่ได้ ก็จะ โอ้ เสียเจิงเนาะ ต้องจ๋ำไว้ตวยนะ บ่ใจ้ว่าฟังกู้ต๋นกู้องค์อะ ตุ๊ลุงก็ฟังตุ๊เจ้า เออ เฮาย้อนถามหน่อย ขนาดเตสน์จบปุ๊บถาม เตสน์บ่าตะกี้จ๋ำตวย อันอะหยังฮู้นะ อี่แม่ก็ลืมไปละ จะไปลืมเนาะ ห้ามลืม อย่างน้อยก็ฟังแล้วก็จดจ๋ำไว้ตวย แม้แต่กระทั่งเครื่องอะหยังต่างๆ เนี่ย บ่าเดี่ยวนี้เฮาต้องจดต้องจ๋ำไว้พ่อง เปื้อเขาถามเฮาจะได้ฮู้เนาะ ก็วันนี้นำมาอู้มาจ๋ามาเล่าหื้อฟัง เกี่ยวกับเครื่องพิธีกรรมล้านนา ก๋านสืบจะต๋า เครื่องสืบจะต๋า แล้วก็มีสิ่งต่างๆ ความหมายต่างๆ ของเครื่องสืบจะต๋า บ่ว่าจะเป๋นไม้กำหลวง ไม้กำน้อย ผางผะตีบ ขี้ใส ตุงก้าคิง บอกน้ำ บอกทราย น้ำหม้อ ขัว อะหยังหมู่นี้ มันมีความหมาย บุคลาธิฐานธรรม ธรรมะแฝงอยู่ในหั้นหมด คนแต่ก่อนนี้ดูต๋าก็ฮู้ใจ๋ ผ่อปุ๊บเปิ้นก็ฮู้ละ แต่บ่าเดี่ยวต้องอธิบายความหมายหื้อเขา ก็ฝากไว้กับทุกท่านเนาะ ด้วยเวลาอันจ๋ำกัด เดี๋ยวถ้าวันต่อไปถ้ามีเวลา ตุ๊ลุงก็จะนำมาอู้มาจ๋าหื้อฟังกั๋นแถมเนาะ วันนี้ก็ขอปงวางไว้เมาะอี้ก่อน ก็หวังว่าคงจะเป๋นประโยชน์นะ กับญาติโยมตังหลาย กับผู้ฟังผู้ชมทุกท่านเนาะ บ่นักก็น้อยเนาะ เก็บไปกึ๊ดพิจารณา จดจ๋ำไว้ เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันตวย ขอขอบพระคุณกับต้านผู้อำนวยก๋านทุกสถานีแหมครั้งนึ่งเนาะ ตลอดจ๋นขอบคุณกับญาติโยมทุกท่านตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์ วันนี้ก็มีข่าวฝากประชาสัมพันธ์มา ก็โดยเฉพาะตางคลื่นวิทยุสีขาว เปื้อจาวประชาและญาติโยมเฮาตี้ฟังทุกคลื่นเนาะ ก็เปิ้นจะมีกิจกรรมงานตานสลากพัด หรือว่าตานก๋วยสลาก ในโอกาสเดือน 12 มานี้ บางวัดก็จะเอาเดือน 12 ออกค่ำสองค่ำไปจ๋นเถิงเดือน 12 ดับปู้น แต่ละวัดแต่ละวาเปิ้นจะมีประเพณี ในก๋านนี้ตางคลื่นสีขาว เปิ้นจะมีกิจกรรมตานสลากตี้ม่อนพระศรีสองเมือง มีไหนตุ๊ลุงม่อนพระศรีสองเมือง ก็อย่างตี้บอกปู้นน่ะ ปู้นน่ะ เขตแดนติดต่อระหว่างเจียงใหม่เจียงฮายน่ะ ตี้เฮาไปแป๋งไปสร้างกั๋นปู้นน่ะ วันตี้ 16 เนาะ 16 กันยาตี้จะเถิงนี้ เปิ้นจะมีก๋านตานสลาก อย่างตี้ต้านอาจ๋ารย์พระครูชลธารพิทักษ์ก็ดี ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมก็ดี ได้ประกาศไปตลอดว่าสลากหรือว่าก๋วยสลากหรือต้นสลาก หื้อแป๋งไปคนละสองต้น ต้นนึ่งเอาตานไว้เปื้อเป๋นก๋องทุนพัฒนาม่อนพระศรีสองเมือง แหมต้นนึ่งก็เปื้อเอาตานออก ตานออกก็คือตานตุ๊เจ้าพระเณร 194 รูปเนาะ ตึงตุ๊เจ้าพระเณร ตึงพระนักจัดรายก๋านนะ 194 รูป เจิญจวนไปฮ่วมกั๋นเนาะ วันตี้ 16 ตั้งแต่เมื่องายไป แต่สลากเปิ้นจะตานมาตอน เฮากิ๋นข้าวน้ำข้าวงายก็ไป เผื่อไปจุไปพร้อมไปฮอม เผื่อเปิ้นจะตัดจะดาตกแต่งเนาะ ก๋านนี้ก็ขอเจิญจวนทุกท่านตวย ไปฮ่วมกั๋น ส่วนงานทำบุญอายุวัฒนมงคลครบ 5 รอบ 60 ปี๋ของตุ๊ลุงในวังเนาะ ปี้น้องตางคลื่นสีขาวเฮาก็ดี ส่วนมากก็ยังจะบ่ค่อยได้หัน บ่ได้ปะกับตุ๊ลุง ก็เจิญเนาะ ใผจะมาฮ่วมกิ๋นฮ่วมตาน ฮ่วมสืบโหราจะต๋าต่ออายุกับตุ๊ลุง ปี๋นี้เลื่อนไปจัดเอาวันตี้ 16 17 เดือนธันวาปู้นเนาะ 16 17 เดือนธันวา เนื่องจากว่าบรรยากาศจะได้สดชื่นแจ่มใส ท้องฟ้าเปิด ฟ้าฝนก็บ่ค่อยมี อากาศก็เย็นสบาย หนาวฮอตๆ เหมาะสมเปิงควรลวดส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ตวย ต้านผู้ใดจะร่วมโมทนาสาธุกับตุ๊ลุงเนาะ สงเคราะห์อนุเคราะห์จ้วย โดยเฉพาะเป๋นเจ้าภาพสังฆตานตี้จะถวายพระเจ้าพระสงฆ์ ชุดละ 2,500 บาท โต๊ะเคียง โต๊ะไม้สัก ทำเป๋นสังฆตานตั๋วละ 1,000 บาท หรือจะร่วมเป๋นเจ้าภาพถวายตานต้นเงิน ต้นทอง ต้นเพชร เปื้อสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ก็เจริญปอน จะได้ต้นเงินก็ 1,000 บาท ต้นทองก็ 10,000 บาท ต้นเพชร 100,000 บาท ตลอดจ๋นโฮงตานน้ำดื่ม ข้าวป๋าอาหาร ข้าวต้มขนมเนาะ ใผจะเอามาฮ่วมก็เจริญปอน เมตตาอนุเคราะห์ได้ แจ้งความจ๋ำนงได้ ตั้งแต่เวลานี้เป๋นต้นไป ตุ๊ลุงก็จะได้จดเอาลายหมายเอาจื้อ หรือจะร่วมเป๋นเจ้าภาพจัดพิมพ์หนังสือตี้ระลึก หนังสือกำไหว้กำสา หนังสือประวัติวัด ตั้งใจ๋จะพิมพ์ไว้ประมาณ 1,000 เล่ม แจกจ่ายญาติโยมตี้มาร่วมมุทิตา หมดแล้วก็หมดเลย ตางร้านเปิ้นกึ๊ดเล่มละ 150 บาท ใผจะฮ่วมเป๋นเจ้าภาพกี่เล่มกี่เล่ม บ่ใจ้ปู๋จาเนาะ บ่ใจ้อุ้ยเขาปู๋จาหนังสือ จ่ายสตางค์ละถ้าเอา บ่ใจ้นะ อันนี้คือจ้วยเป๋นก้าพิมพ์ ได้ ถ้ามันตันเถิงมันมีนี่ก็จะได้แจกทั่ว ถ้ามีบ่นักก็แจกเต้าตี้มา ต้านตี้มาเนาะ อันนี้ก็แจ้งหื้อทุกท่านตวย ก็วันก่อนก็มีเจ้ามูลศรัทธาตี้ได้ร่วมอนุโมทนาเข้ามาบริจาคเพิ่มเติม ขอขอบคุณเนาะ โยมแม่แดง คำเรือง เจ็ดยอด สองเล่ม แม่เพ็ญศรี อินทจักร ป่าห้า โลงคอด หนึ่งเล่ม แม่ครูกัญญา สุนันท์หงษ์ แม่ริม สองเล่ม แล้วก็มีแม่แสง หน่อแก้ว บ้านป่าหมอก จังหวัดละปูน ร่วมเป๋นเจ้าภาพต้นเงินหนึ่งต้น 1,000 บาท ขออนุโมทนาบุญขอบคุณตวย แล้วก็มีโยมแม่ศรีนวล วรรณเลิศ นิสัยบุญโยมปี้อัญชลี ร่วมทำบุญหนังสือหนึ่งเล่ม แม่นวล ยอดคำปัน ก๋ำแปงหิน เทพเสด็จ หนึ่งเล่ม แม่สมบูรณ์ ติ๊บถา ปัดติ้ว แม่ริม ร่วมทำบุญมา 100 โยมสุทธิพร โยมดวงใจ เด็กหญิงธีรยา ชัยเขต หนังสือหนึ่งเล่ม แม่ดาหวัน คำวัง นางโสภาพันธ์ คำวัง หนึ่งเล่ม แล้วก็มีท่าน สท. สุจิรา ธรรมนี สมาชิกสภาเทศบาลตำบลสุเตพ 10 เล่มเนาะ โยมต่อมแก้ว ผลดี บ้านปะแกโยง หนองเพิ่ง สารภี นี่ร่วมเป๋นเจ้าภาพสังฆตานชุดใหญ่หนึ่งชุด 2,500 บาท โยมปี้วิรองรักษ์ เชิดฟ้อน มีล้านนา ร่วมเป๋นเจ้าภาพหนังสือสามเล่ม ต้นเงินหนึ่งต้น โฮงตานหนึ่งโฮง สาธุอนุโมทนาบุญกับทุกท่านเนาะ อันนี้เพิ่มเติมจากตี้คราวก่อนร่วมเป๋นเจ้าภาพมา ก็ขอขอบคุณตวย ก็จะได้ไปตั๊กไปตายตังบ้านตังจองก่อนเนาะ ตังบ้านตังจอง ตังหน้าจอ วันนี้ก็ โอ้ มากั๋นหลวงหลายเนาะ ขอบคุณทุกท่านทุกคนตวย ตังหน้าจอ แหมสักกำตุ๊ลุงจะไปคอมเมนต์ตอบเนาะ ขอบพระคุณทุกรูปทุกท่านเนาะ ตี้ติดต๋ามเข้ามาตังหน้าจอเฟซบุ๊กไลฟ์ เป๋นจ๋ำนวนนัก ขออนุโมทนาบุญ เฮาเจริญปอนต้อนรับโยมวาลี อินทกูล โยมปี้หนานอินโสม เตปิน หรือว่าปี้หนานอินโสม เจ็ดสี เข้ามาร่วมตวย แม่ปราณี หลายๆ ท่าน แล้วก็ต้านรองเจ้าคณะอำเภอเมืองละปูน ต้านพระครูสิริวชิโรภาส ก็เดี๋ยวจะได้ตอบตังหลังเนาะ ก็มีข่าวแหมอันนึ่งเนาะ เกือบลืมละ ข่าวฝากประชาสัมพันธ์ งานหล่อรูปเหมือนหลวงปู่ครูบาหม่อนเจ้าดวงดี ครูบาหม่อนเจ้าดวงดี วัดต้าจ๋ำปี๋เนาะ อันนี้เปิ้นจะหล่อรูปเหมือนหลวงปู่ ส่วนสุดท้ายละ ส่วนตะโพก ในวันอังคารตี้ 12 กันยาเนาะ เวลา 9 โมงเป๋นต้นไป ก็เจิญร่วมเป๋นเจ้าภาพตองตี้เฮาจะหล่อ เป๋นตองแท่ง แท่งละ 999 บาท ตองเหลือง แผ่นละ 99 บาท แผ่นเงินบรรจุหัวใจ๋ แผ่นละ 99 บาทเนาะ หรือจะฮับเป๋นเจ้าภาพสังฆตาน ถวายปู๋จาบุญญาบารมีธรรมหลวงปู่ครูบาหม่อนเจ้าดวงดี สุภัทโท วัดต้าจ๋ำปี๋ ตำบลตุ้งสะโตก อำเภอสันป่าตอง วันอังคารตี้ 12 กันยานี้เน่อ เจิญจวนทุกท่านไปร่วมพิธีร่วมโมทนาบุญตวยกั๋นตวย สาธุ ขอบคุณทุกท่าน เอา ตางบ้านตางจองเนาะ เหลือเวลาแถมหน้อย ก็จะได้อู้ได้จ๋ากั๋น ใผจะอู้จะเอ่ยกับตุ๊ลุง ฟังจากตี้ไหนตางใด ร่วมโทรศัพท์เข้ามาร่วมรายก๋านได้เน่อ ตางหน้าจอ ต๋อนนี้ก็หลวงหลายอยู่ ตางบ้านเงียบก็ตั๊กตางหน้าจอไปก่อนเนาะ ขอบคุณกับโยมแม่ปราณี พยัคฆไคหพล กราบเมตตาบารมีท่านพระครูสิริวชิโรภาส วัดป่าฝ้าย ป่าม่วงป่าฝ้าย เจริญปอนเน่อ กับโยมแม่เลี้ยงทัดพิชา สุสิงห์คำ โยมทองคำ ทิวงศ์คำ ต้านครูต้น ต้านพระครู ต้านอาจ๋ารย์มหาเจ้าอาวาสวัดผาบ่อง โยมจิตรชบา โยมชนจันทร์ จรคำ ป้อบุญธรรมจากเวียงป่าเป้า ว่าจะไหว ฮัลโหล ครับ ไหว้สาครับ เออ ฝนตกก่อเวียงป่าเป้า ตกครับ หนาวเย็นเนาะ ครับ ตกแต่คืนนี้ครับ เออ เจ๊านี้ก็ตกอยู่ เออ สาธุ อนุโมทนาเน่อ ครับ บุญฮักษา ครับ สาธุ โยมป้อบุญธรรมจากเวียงป่าเป้า นี่ก็เป๋นเอฟซีแฟนพันธุ์แท้ ติดต๋ามตลอด ร่วมบุญมาโดยตลอด สาธุเน่อป้อเน่อ บุญฮักษา สายต่อไปจะมาจากตี้ไหนเอ่ย วันนี้หลายคลื่น ตี้ได้ฟังตุ๊ลุงไป ได้นำสาระเกี่ยวกับเรื่องพิธีก๋านสืบจะต๋ามาอู้มาจ๋าหื้อฟัง เป๋นจาใดพ่อง ได้สาระกา กาว่าลืมหมดละกา ยังหมดรายก๋านลืมแล้วบ่ฮู้ เอา เด็กหญิงนางสาวทัดพิชา เจ้า นมัสก๋าน ฟังอยู่เด้อ โทรเป๋นก๋ำลังใจ๋ ยามเตี้ยงยามฝนตกมาอ่อยนะเจ้า เออ ดูแลสุขภาพด้วยเด้อต้านเด้อ บุญปกปักฮักษา เตวดาคุ้มครองต้าน อยู่ตวยกั๋นไปเมินๆ เป๋นร่มโพธิ์ร่มไทรของศรัทธาญาติโยมไปเมินๆ หมื่นๆ ปี๋นะเจ้า นมัสก๋านค่ะ โทรเป๋นก๋ำลังใจ๋หื้อเจ้า สาธุ บุญฮักษา ขอบคุณโยมแม่เลี้ยงทัดพิชา สุสิงห์คำ มีแต่คนถามป้อเลี้ยงไปไหนฮู้ บ่าเดี่ยวบ่าล่ำได้ยินละ กู้เตื้อได้ยินป้อเลี้ยงโทรมาเนี่ย กิ๋นข้าวลำเหรอ ป้อเลี้ยงก็ไปทำงาน ปฏิบัติงาน เซาะสตางค์มาฮอมตุ๊ลุง ก็แม่เลี้ยงอยู่นี่ก็ดีละ อ่ะ ใผจะอู้ตวยแหมเข้ามา แหม 4 นาที อ่ะ ฮ้างเวลาไว้หน่อย วันนี้หลายคลื่น หลายความถี่ ตางหน้าจอก็เข้ามาเรื่อยๆ เน่อ แหมสักเบิดก้อยไปคอมเมนต์ตอบ ตางนอก ตางสาย ตางบ้าน ตางจอง สายตี้สาม นางสาวบัวคำ ปัญญามูล เจ้า นมัสก๋านเจ้า โอ้ วันนี้ตุ๊ลุงบอกเรื่องสืบจะต๋า โอ้ เน็ตแต๊ๆ เออ จ๋ำไว้เน่อ กำว่าเน็ตแต๊ๆ แล้ววันติ๊ดจะเอาไปถามปัญหา ถ้าตอบบ่ได้โดนเน่อ บ่ใจ้ขอกับเพลงนะ เพลงนั้นเพลงนี้หมด ไม้กำจะต๋ามีอะหยังพ่องบ่จ๋ำ โดน เออ จ๋ำไว้ อันเนี้ยขอฟังเพลงเก่งปะโท้ นางสาวบัวคำน่ะ อันขอบ่จ๋ำเรื่องไม้กำระวัง อ้าว ม่อนจันทร์คำว่าใด ไหว้สาเจ้า ฟังอยู่เจ้า เตี้ย ฟังอยู่เจ้า เตี้ย อะหยังวะ ตี้อัน ไอ้หยัง ไอ้แก้ว ไอ้คำ อี่แม่ว่าใด ไอ้หยัง ไอ้หยังก็เนี่ย สืบจะต๋าเนี่ยเจ้า ดีแล้วเจ้า เป๋นใหญ่ เรื่องสืบจะต๋าเนี่ยเจ้า อุ๊ย ละอ่อนบ่าเดี่ยวเขาบ่ฮู้ แล้วอุ้ยฮู้ก่อ ฮู้ก่ะ แม่ไปด่าผัวแต่เขาอยู่นี่นะ เออ อันตะกี้เปิ้นอู้ไม้กำมีกี่เล่มอุ้ยว่ะ สามเล่มเจ้า หมายถึงอะหยังพ่อง โอ้ หลายก่ะ เออ บ่ต้องหลายแล้วก็สามเล่มนั่นน่ะ โอ้ย อุ้ย ฮู้กั๋นลองบอกกั๋นมา อู้ยังบ่ตันข้ามคืนนั่นน่ะ จ๋ำได้ก่อ หมายถึงอะหยังพ่อง ไม้กำสามเล่ม เออ มันหมายถึงอะหยังพ่อง ก๊อกน้ำก๊อกทราย เออ มาฮู้แล้วนะ อันเปิ้นบ่ถามนะ นะ เปิ้นถามไม้กำสามเล่ม หมายถึง ความหมายไม้กำสามเล่ม หมายถึงอะหยัง จ๋ำได้ก่อ ลืมไปแล้ว ลืมไปแล้ว ว่าแล้ว ไป แล้วก็คุณป้อคุณแม่นะเจ้า ป้อแม่ลูกอยู่ด้วยกั๋น ต้องสามัคคีกั๋น อันนั้นฮู้ละ มันมีอันกะล็อกก๊อกแก๊กนั้นฮู้ แต่ความหมายมันเน่อ จ๋ำไว้ตวยเน่อ อุ๊ยเน่อ เจ้า เออ นั่นละอ่อน บ่าเดี่ยวมันบ่ฮู้ ไอ้หล่อ มันก็ถามอุ๊ย บ่าเดี่ยวอุ๊ยบ่ลืมละ เออ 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 แย่คนเฒ่า ทดสอบความจ๋ำ ยังบ่ตันจบรายก๋าน แต่อุ๊ยลืมไปละ อ้าว ใผจะอู้ตวยแหม เข้ามา แหม 3 นาทีสุดท้าย จะไปกั๋วตุ๊ลุงลองภูมิเน่อ ก็ทดสอบเอากั๋นเนาะ นักเรียนนะ ครูเปิ้นก็ต้องถาม ก็อธิบายจ๋นคอไปแห้ง ยังบ่ออกรายก๋าน จะลืมแล้ว ขึ้นมาจะเดี่ยวอันละอ่อน บ่าเดี่ยวมันบ่ฮู้ ย้อนถามอุ๊ย บ่าเดี่ยวอุ๊ยบ่ลืมละฮะ อันละอ่อน ถามซ้ำยิ่งอะ อ้าว 0817836540 เข้ามาได้เน่อ โอ้ วันนี้ตั้งแต่น่านมา ก่ำลังมีคนโทรหาตุ๊ลุงสี่สาย มีเด็กหญิงจันทร์คำ เด็กหญิงอะหยัง อะหยังก็ลืมไปละ สามสี่สายบ่ได้จด อู้ตวย อันนี้มันขี้ลืม ยามอู้ตวยจั้งลืม ใผจะอู้ตวยพ่อง เข้ามาเน่อ แล้วก็ใผจะมางานตุ๊ลุงพ่อง บอกไปตั้งบ่าเดี่ยวนี้ได้เน่อ เดี๋ยวได้จัดตี้พักรับรอง บางพ่องก็ถามตุ๊ลุง ปี๋นี้จะพิมพ์ปฏิทินก่อ ก็ดูวิตามินก่อนเนาะ เอา ก้าหนังสือก็แสนป๋ายละ ถ้ามาพิมพ์ปฏิทินแหม ปฏิทินก็ต้องพิมพ์อย่างน้อยปู้นนะประมาณ 2,000 ชุด 2,000 ชุด ชุดละ 30 บาท บวกเข้าไปคนเดียวเต๊อะ ณ เวลานี้ยังมีแต่ เจริญปอน กราบไหว้สาเจ้า เออ จากตางใด หรี่วิทยุตวย ดอยน้อยเจ้า ดอยน้อยไหน ดอยน้อยดอยหล่อเจ้า โอ้ ลูกน้องต้านอาจ๋ารย์พระครูอภิวัฒน์แหละ เจ้า เออ สาธุ เพียงแต่ต้านพระครูสาธุเพียงแต่ อ้าว เจริญ เออ หยังตุ๊ลุงยองหยัง เขาเป๋นลูกศิษย์ลูกหาตุ๊ลุงยองเจ้าจ้ะ อ๋อ เดี๋ยวว่าลูกศิษย์ตุ๊ลุงวันในวังบ่ใจ้เนาะ อ๋อ ใจ้ มันก๋ายปู๊นน่ะ ไปบ่ถึง อ๋อ อ๋อ ไปดีอินดู เออ เจ้า สาธุเน่อ ฟังตลอดเจ้า บ่เกยโทร โทรครั้งนี้ครั้งแรกเจ้า สาธุเจ้า เจ้า สาธุ เปิ้นว่าเป๋นลูกน้อง ลูกน้องอันตุ๊ลุงยองว่ะ แล้วบ่ใจ้ลูกศิษย์ตุ๊ลุงอะ เออ บ่ใจ้ ก๋าย อันนี้ก็ซื่อแต๊เน่อ อันบ่ใจ้ตุ๊ลุง อันบ่ใจ้ลูกน้องตุ๊ลุง บ่ใจ้ลูกศิษย์ตุ๊ลุงในวังกะ เออ บ่ใจ้ว่ะ เอา ป้อหนานประเสริฐ หน่อเนื้อเจื้อไข อรหันต๋าเมืองน่าน บ่าจะดอย ไหว้สาครับ เออ ติดต๋ามลุงอยู่นะครับ โอ้ เทศน์สั่งสอนอบรม เอาอกเข้าใจ๋ อันใส่ ใส่ลังหน้าครับ ฟังแล้วม่วนอกม่วนใจ๋ เขาเข้าใจ๋มัน เถิงเจริญแต๊เนาะครับเนาะลุง เอา สาธุเน่อ อันนั้นเปิดของอันบัด อุ่นฝนตกครับลุง เออ ตกน้อยๆ เออ สาธุ บุญฮักษาเน่อป้อหนานเน่อ ครับ สาธุเจ้า สาธุ เออ อนุโมทนาสาธุ อ้าว แม่อิน บ่าจะดอย ฮัลโหล ฮัลโหล ไหว้สา ไหว้สาเจ้า เออ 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 เจ้า แม่อินนะเจ้า เจริญปอนเจ้า โอ้ บ่ได้จ้วย บ่ได้ทำบุญร่วมตุ๊ลุงสักกำ มันยังบ่เถิงเตื้อลูก ค้างแหม 3 เดือนก่อน น่า แต่วัดนี่ก็มีสัปปะอย่างไรตุ๊ลุง ก็หาสืบจะต๋าวัดแล้วนี่นะ ก็จะสืบจะต๋านั้น เออ เออ เป๋นหยัง เป๋นหยัง บ่เป๋นหยัง ไม่มีปัญหา แล้วแต่บุญมาวาสนาส่ง เจ้า ของตุ๊ลุงเดือนธันวาปู๊นก่อน เจ้า เจ้า เออ เออ ถ้ามีก็ได้ บ่มีก็บ่เป๋นหยังเด้อ เจ้า สาธุ เจ้า เออ ไม่เป็นไร ปู๊น ออกภาษาลาพระเจ้าปู๊นก่อนตุ๊ลุง จะบอกไปเรื่อยๆ เผื่อจะได้เตรียมตั๋วกั๋นเน่อ โอ้ เวลาหมดละฮะ อู้ไปอู้ไปมันโวยนะ เอาละเนาะ อู้จ๋าไปอันใดบ่ถูกต้องต๋ามนองตรองธรรม บ่ม่วนเพราะเสนาะหู บ่ถูกต้อง บ่ถูกต้องถูกใจ๋จะได้สุมาอภัยเน่อ หยอกล้อเล่นไปจะได้ผิดพลาดประการใดขอประทานอภัยกับทุกท่าน วันนี้เวลาหมด หมดเวลาแล้ว ตุ๊ลุงขอนำรายการจากไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง